ప్రస్తుత రోజుల్లో మాంసాహార వినియోగం బాగా పెరిగిపోయింది. ఫలితంగా మాంసం ధరలు అమాంతరం పెరిగిపోయి వినియోగదారునికి చుక్కలు చూపిస్తున్నాయి. ఫలితంగా గొర్రెలకు, పోటేళ్లకు డిమాండ్ బాగా పెరిగిపోయింది. క్రమంగా వీటి ఆదరణ పెరుగుతుంది. కర్నూలు జిల్లా వాడాల గ్రామానికి చెందిన సర్వేశ్వర్ రెడ్డి ప్రైవేటు ఉద్యోగాలతో విసుగొచ్చి సొంతంగా ఏదైనా వ్యాపారం చేయాలనుకుని గొర్రెల ఫామ్లో ఆదాయం బాగుందని గ్రహించిన సర్వేశ్వర్ రెడ్డి 3 సంవత్సరాల క్రితం 120 గొర్రెలతో గొర్రెల ఫామ్ను ప్రారంభించాడు. అనుభవం లేకున్నా గొర్రెల ఫామ్ ప్రారంభించి ఎంతో అనుభవాన్ని సంపాదించాడు. సొంతంగా కష్టపడి పని చేసుకునే వారికి నష్టం ఉండదంటాడు సర్వేశ్వర్ రెడ్డి. నా పేరు సర్వేశ్వర్ రెడ్డి, మాది వాడాల గ్రామము. నేను సెమీ ఇంటెన్స్లో గొర్రెల ఫామ్ పెట్టాను. నేను దీనికన్నా ముందు జియోలో, ఎయిర్టెల్లో 4 సంవత్సరాలు పనిచేశాను. జియోలో 3 సంవత్సరాలు పనిచేశాను. ఈ ప్రైవేట్ కంపెనీలో జాబ్ చేయడం వల్ల నాకు సాటిస్ఫాక్షన్ లేక ఏదో కొత్తగా డెవలప్ చేయాలని ఇంటెన్షన్తో వచ్చి గొర్రెల ఫామ్ పెట్టాను. ఫస్ట్ ఇంటెన్షన్లో పెట్టాను. ఇంటెన్షన్లో ఫస్ట్ నేను 120 గొర్రెలు తీసుకొచ్చాను. 120 గొర్రెలు, ఒక 40 పిల్లలు తీసుకొచ్చాను. తర్వాత దాన్ని ఇంటెన్షన్ నుంచి సెమీ ఇంటెన్షన్లోకి మార్చాను మళ్ళీ. ఎందుకంటే కొన్ని ప్రాబ్లమ్స్ రావడం వల్ల, ఆ ప్రాబ్లమ్స్ నేను చెప్తాను తర్వాత. నేను 120 గొర్రెల నుంచి 40 పిల్లల నుంచి నేను 370 దాకా ఎక్కువ పెంచినాను. నేను ఓన్లీ 120 మాత్రమే కొనుక్కొచ్చాను పెద్దవి. దాని మీదే నేను 370 దాకా తీసుకొచ్చానండి. ఇదైతే నాకు మనం దగ్గరుండి ప్రతిరోజు దీన్ని చూసుకుంటే, పొద్దున, మధ్యాహ్నం, సాయంత్రం ప్రతిరోజు దీని మీద మనం ఫోకస్ పెడితే నష్టం అయితే ఉండదు, లాభమే ఉంటుంది. కానీ మనం పెట్టి వదిలేసి ఎవరో చేస్తారు, ఎవరో చూస్తారు అంటే కాదు. జీతగాలు ఉన్నా కూడా నువ్వు పొద్దున, సాయంత్రం, మధ్యాహ్నం ఎంతసేపు దీనితో నువ్వు గడపాల. అప్పుడే దీంట్లో నువ్వు పెట్టిన దానికి ఖచ్చితంగా ఆదాయం ఉంటుంది. ఊకే పెట్టి నేను వదిలేసి ఎవరో చూసుకుంటారు, ఎవరో చేసుకుంటారు అంటే మాత్రం చాలా కష్టంగా ఉంటుంది. ఎందుకంటే ఇది గంటకు ఒక జీవానికి రోగం వచ్చిందంటే గంటకు మారిపోతుంది. అదే వాళ్ళ జీతాల మీద వదిలేసి మనం సొంతంగా ఎక్కడికో పోయి జీతాల మీద వదిలేసినామంటే కాదు. మనం జీతాలు చెప్పాలా, వాళ్ళు చెప్పినా చేయకపోయినా, వాళ్ళు లేకపోయినా నువ్వు దగ్గరుండి నువ్వు చేసుకోనేటట్టుంటే ఈ ఫీల్డ్లోకి రానికే బాగుంటుంది. ఏదో జీతాలు చేస్తారులే చెప్పి ఫోన్లో చెప్పి చేస్తా అంటే అయ్యే పని అయితే కాదు ఇది. దీంట్లో ఎంత రిస్క్ ఉందో అంతకన్నా డబులే ఆదాయం ఉంటుంది. కానీ రిస్క్ ఎంత ఉందో ఆదాయం కూడా దానికి డబుల్ ఉంటుంది. అట్ ది సేమ్ టైం నువ్వు కూడా దాని మీద పొద్దున్న లేచిన నుంచి దాని చుట్టూ నువ్వు తిరుగుతున్నాలా, దాన్ని చూస్తున్నాలా, చేస్తున్నాలా, వాళ్ళు జీతాలు రాలేదులే ఎట్లా అని అనుకుంటే కాదు. నువ్వు కూడా దిగి దాంతోపాటు దానికి కావాల్సిన పనులు, దానికి ఏమేమి చేయాలని నువ్వు చేయాలా. ఒకవేళ జీతాలు లేడు అని నువ్వు వదిలేస్తాయంటే అది నష్టానికి దారిస్తుంది. నువ్వు పొద్దున్న లేచిన నుంచి వాళ్ళు వచ్చినా రాకపోయినా నువ్వు చూడాల్సింది నువ్వు చూస్తున్నాలా, వాళ్ళ దగ్గర ఉండి వాళ్ళతో చేయించుకుంటున్నాలా. ఫామ్లో తీసుకోవాల్సిన మెలకువలు, ముందు ఫస్ట్ మీరు ఏదైతే షెడ్ పెట్టారో అది చాలా క్లీన్గా ఉండాలి. అది పొద్దున ఒకసారి, వీలైతే సాయంత్రం కూడా కసు కొట్టేయాలా, కంపల్సరీ కసు కొట్టేయాలా. గలీజ్ ఉండకూడదు, వాటర్ ఎక్కువ ఉండకూడదు, వాటర్ తాగడానికి తప్ప బురద గిరద ఉండకూడదు, చెమ్మ గిమ్మలు అట్లాంటివి ఏమి ఉండకూడదు. ఉంటే ఈ గొర్రెకు ఉన్న ప్రాబ్లం ఏంటంటే, గొర్రె నీటి తాగేంత వరకు బాగానే ఉంటుంది. తాగినాక బురదలో తిరిగితే కొన్ని రోగాలు ఎక్కువ రావడం, అంటే ఇవి కాళ్ళకు కొంచెం రోగాలు ఎక్కువ వస్తాయి. అవి ఏంటంటే, ఇంకో ప్రాబ్లం ఏంటంటే గొర్రె ఎక్కువసేపు నీళ్ళలో నడవకూడదు. ఫస్ట్ దీన్ని తీసుకోవాల్సిన మెలకువలు అంటే, ఫస్ట్ దీనికి వ్యాక్సిన్స్ ఉంటాయి. ఏ నెలలో ఎప్పుడెప్పుడు వ్యాక్సిన్లు అవి కంపల్సరీ వేయాలా. వేయకపోతే అప్పటికి బాగానే ఉంటాయి, కానీ దాని ప్రాబ్లం అనేది నిదానంగా చూపిస్తుంది. వ్యాక్సిన్లు PPR అంట, ET అంట, ఫుడ్ ఫ్రాడ్ అంట, తర్వాత బ్లూటంగ్ అంట, ఇలాంటి రోగాలు ఉంటాయి. ఇవి సీజన్ రోగాలు అనమాట. యాక్చువల్గా ఇవి సీజన్ ప్రకారం వ్యాక్సిన్స్ ఉంటాయి. ఆ వ్యాక్సిన్స్ ఏ టైం వేయాల్సిన వ్యాక్సిన్స్ అవి కంపల్సరీ వేయాలా. నువ్వు ఒక్కసారి షెడ్యూల్ మిస్ అయినా ఆ ఎఫెక్ట్ తర్వాత చూపిస్తుంది. అంటే ఏ వ్యాక్సిన్ ఏ మంత్లో నువ్వు ఉన్నా లేకున్నా ఆ వ్యాక్సిన్స్ అయితే ఆ టైంకి ఖచ్చితంగా వేయాలంతే. అది వేసుకుంటే నీకు ఈ చనిపోవడం అనేది తగ్గిపోతుంది, ఈ లాస్ అనేది చాలా తగ్గుతుంది. ఈ తర్వాత ఈ లాస్ అనేది కంట్రోల్ చేయాలంటే ముందు ఫస్ట్
వ్యాక్సిన్స్ అనేది కంపల్సరీ నువ్వు ఎవ్రీ మంత్లో ఏవేవి ఉన్నాయో కొన్ని వ్యాక్సిన్స్ సీజన్ ఇయర్లీ 2 times వస్తాయి, కంపల్సరీ 2 times వేసుకోవాల్సిందే. కొన్ని మా సీజన్ ప్రకారం వస్తాయి వ్యాక్సిన్స్, అవి కూడా కంపల్సరీ వేసుకోవాల్సిందే. దాని తగ్గట్టు ఈ వ్యాక్సిన్స్ వేసుకున్నాక లివర్ టానిక్స్, కాల్షియం అని కొన్ని ఉంటాయి, అవి కూడా నువ్వు వాడాలా. ఎందుకంటే ఈ వ్యాక్సిన్స్ వేసుకోవడం వల్ల కొంచెం ఫీవరింగ్ వస్తుంది, ఆ 2-3 days కొంచెం సిక్ అవుతుంది ఎనిమల్. అప్పుడు ఈ లివర్ టానిక్ వల్ల దానికి కొంచెం ఎనర్జీ వస్తుంది కాబట్టి నెక్స్ట్ తొందరగా గెయిన్ అవుతుంది. అంటే దానికి పుట్టిన పిల్లలు మళ్ళీ పాలు తగ్గకుండా రావడము ఇలాంటివి జరుగుతాయి అన్నమాట. ఈ వ్యాక్సిన్స్ మాత్రం కంపల్సరీ వేసుకోవాలి. నెక్స్ట్ ఈ చుట్టుపక్కల ప్రాంతం అంతా నీట్గా ఉండాలి. చేతనైనంత వరకు ఈ గొర్రెలు వర్షం తడవకుండా చూసుకోవాలి. వర్షాకాలం గొర్రెలు తడిస్తే చాలా ప్రాబ్లమ్స్ వస్తాయండి. వర్షానికి గొర్రె తడవకూడదు అంతే. నువ్వు ఎలా హ్యాండిల్ చేసుకుంటావు అనేది మీ ఇష్టం. అది గొర్రె ఎప్పటికైనా వర్షాకాలం వస్తే యాక్చువల్ ఏంటంటే ఇక్కడ ఊళ్ళో అందరూ బయట వదిలేస్తారు. అంటే ఏదో షెడ్ వేసినామంటే వేసినట్టు వేస్తారు, తడుస్తాయి. గొర్రెకాలం తడసకూడదు అసలు. గొర్రె వర్షాకాలం తడిసిందంటే గొర్రె బాగా తొందరగా హెల్తీ తగ్గిపోతుంది, దాని హెల్తీనెస్ తగ్గిపోతుంది, తొందర రోగాలు అటాక్ అవుతాయి వర్షం తడడం వల్ల. అది వర్షాకాలం కూడా ఏంటంటే వర్షం పడడం వల్ల గొర్రె సరిగా తినదు. బయటికి పోతే వర్షం గడ్డి ఉంటుంది, వర్షం పడడం వల్ల తడి ఉంటుంది, ఆ గొర్రె సరిగ్గా తినదండి. తిన్నప్పుడు దానికి అది ఆకలి చావదు. అట్ ది సేమ్ టైం వర్షం తడిసి ఉంటుంది కాబట్టి తొందరగా సిక్ అవ్వడానికి ఛాన్సెస్ ఎక్కువ ఉంటాయి. అందుకు నేను వర్షాకాలం వస్తే నేను షెడ్లోనే పెడతాను. వర్షాకాలం నేను మ్యాక్సిమం 24 hours 18 hours కదా, 20 hours నేను షెడ్లోనే పెడతాను. ఓన్లీ ఒక 4 hours, అది కూడా ఎక్కడ జస్ట్ ఇది వాకింగ్ తీసుకెళ్తాను. వాకింగ్ అంటే జస్ట్ రోడ్ నెంబర్ తీసుకొచ్చి మళ్ళీ వదులుతారు. ఆ వదిలినప్పుడు షెడ్ కొంచెం అవి యూరిన్ చేయడం వల్ల ఆ తడి ఆరడానికి కొంచెం షెడ్లో పని చేసుకుంటారు వాళ్ళు లేబర్. ఆ 2 జీతగాళ్ళు ఉన్నారు నాకు. ఆ 2 జీతగాళ్ళు షెడ్ నీటి కసుగొట్టి మళ్ళీ ఆరిపోవడానికి ఫ్యాన్లు గీన్లు వేసి తర్వాత బురద కాకుండా పొట్టు అట్లా పోస్తారనమాట. వేస్ట్ పొట్టు ఉంటుంది, వాము కింద ఉన్న పొట్లు వేస్ట్ పొట్టు తెచ్చి చల్లి మళ్ళా షెడ్లో అదే స్టాండ్లలో గడ్డి పోసి పెడతారు. అదే దానికి కావాల్సిన ఫుడ్ అన్నీ పోసి పెడతారు. తిని మళ్ళీ షెడ్లోకి వచ్చేస్తాయి తినడానికి. ఖచ్చితంగా వర్షాకాలం నా షెడ్లో ఉన్న గొర్రె ఏదే కానీ తడవదు. అది ఖచ్చితంగా జరుగుతుంది. అది మాత్రం నేను చాలా సీరియస్ తీసుకుంటాను. అందుకే నాకు మోటాట్ అనేది తగ్గిపోతుంది. ఈ చావడాలు ఈ రేషియో అనేది చాలా తగ్గి ఉంటుంది. వర్షాకాలం చేతనైనంత వరకు గొర్రెలు తడవకుండా ఉండడానికి మీరు చేసుకోవాల్సిన ఫస్ట్ పని అది. గొర్రె ఎంత ఎండకు పోయినా తట్టుకోగలదు కానీ వర్షానికి మాత్రం తట్టుకోలేదు. అదే టైంలో కూడా తిండి కూడా సరిగ్గా తినదు బయట. వర్షాకాలం వచ్చినప్పుడు పొద్దున్న లేచి కొంతసేపు మా వాళ్ళు బయట తీసుకుపోయి ఎక్కడైతే వెట్టుకుందో అక్కడ పనిపెడతారు. వచ్చి నీట్గా గిడ్డు కసుగొట్టి ఉన్నదంతా ఎత్తిపోసి నీట్గా గలీజ్ ఉన్నదంతా తీసేసి నీట్గా బ్లీచింగ్ పౌడర్ చల్లి పురుగులు రాకుండా, ఈ దోమలు రాకుండా బ్లీచింగ్ పౌడర్ అంట, సున్నం అలాంటివి చల్లి మళ్ళీ స్టాండ్లు పెట్టి పొట్టి పోస్తారు. పొట్టి పోసి ఒక రౌండ్ ఒట్టి మేపే పోస్తారు. వర్షాకాలం నేను ఉన్న 4 నెలలు ఒట్టి మేపే పోస్తానండి. పచ్చి మేప అంటూ ఒక చిన్నపిల్లలు తప్ప పెద్ద దానిలకు పచ్చి మేప అంటూ ఏం పెట్టాం. ఒట్టి మేపే నేను ఎండాకాలం వచ్చినప్పుడు నాకు మా పొలాల పొట్టి ఎంతో తోలిచ్చి వామేపించి పెడతాము. వర్షాకాలం 4 నెలలు మ్యాక్సిమం 2 పూటలు 2 పూటలు ఖచ్చితంగా పెడతాము. 2 పూటలు ఒట్టి మేపే పోస్తాం. ఒక 4 hours బయటికి వెళ్తాయి. దానికి వీలుంటే తింటుంది, లేకపోతే లేదు. వచ్చి మళ్ళీ షెడ్లోనే నీళ్ళు తాగుతుంది. వర్షాకాలం మాత్రం ఇది చాలా సీరియస్గా తీసుకోవాలి ఈ విషయాన్ని. వర్షాకాలంలో చేతనైనంత వరకు వీలైనంత వరకు గొర్రె అనేది తడవకూడదు. తర్వాత దీనిలోకి వచ్చే రోగాలు ఏంటంటే సీజన్ రోగాలు ఎక్కువ వస్తాయి. ఆ సీజన్లో వచ్చిన రోగాలు మీరు వ్యాక్సిన్ వేసుకుంటే ఒక 80% కంట్రోల్లోకి వస్తుంది. మిగతా 20% మీరు తీసుకునే కేరు, మీరు తీసుకునే పరిస్థితులు, మీరు తీసుకున్న చుట్టూ ఉన్న మీ ఉన్న ఎన్విరాన్మెంట్లో ఉన్న పరిస్థితిని బట్టి ఆ రోగం అనేది ఎక్కడి దాకా ఉంటుంది అనేది మీరు డిసైడ్ చేసుకోవాలి. ఇవన్నీ సీజన్ పీపీఆర్, తర్వాత ఈ ఫుడ్ ప్లాంట్, ఈ బ్లూ టంగ్ రోగాలు ఇవన్నీ సీజన్ ప్రకారమే వస్తాయి. మీరు ముందు వ్యాక్సిన్ వస్తుంది రోగం అనేది ఒక 10 days అంటే ఈ రోగము ఇప్పుడు ఈరోజు వస్తుంది, ఈ సీజన్ వస్తుంది అనుకున్న 15 days ముందే వ్యాక్సిన్ వేసుకోవాలి. ఏ వ్యాక్సిన్ అయినా సరే
ఈటీ కానీ ఈటీ కానీ పీపీఆర్ కానీ గ్లూటన్ కానీ తర్వాత సీఫాక్స్ కానీ తర్వాత ఈ ఫుడ్ ఫ్రెండ్ కానీ ఇవన్నీ ఏంటంటే మీరు రాకముందుకే ఈ సీజన్లో వస్తుంది అని మీకు ఆ సీజన్ ప్రకారం వస్తాయి. ఆ సీజన్ వస్తుంది అనే ఒక 15 days ముందే మీరు వ్యాక్సిన్ వేయించుకోవడం వల్ల అది పూర్తి కంట్రోల్లోకి వస్తుంది. అది మాత్రం ఈ సీజన్ వ్యాక్సిన్స్ మాత్రం కంపల్సరీ వస్తుంది అని ఒక 15 days ముందే వేసుకోవాలి. ఎందుకంటే ఒక వ్యాక్సిన్ పనిచేయడానికి వేసిన దాకా 15 days తర్వాతనే అది పనిచేస్తుంది. వేసినాక 15 days తర్వాతనే దాన్ని పని చేయడం అనేది మొదలుపెడుతుంది. ఈరోజు వేసాం కదా రేపు నుంచి పనిచేస్తుంది అనుకుంటే అవుతుంది. ఇంకోటి ఆ రోగం వచ్చినాక వ్యాక్సిన్ వేసుకుంటే కూడా పనిచేయదు. ముందే 15 days ముందే వేసుకుంటేనే అది ఆ రోగం అనేది కంట్రోల్లోకి ఉంటుంది. ఆ సీజన్ వ్యాక్సిన్ ఆ రోగం వచ్చి ఒక 15 days ముందే మీరు రెడీగా ఉండాలి వేసి. అప్పుడు మీకు ఈ చనిపోవడాలు ఈ సిక్ అవ్వడం అనేది తగ్గిపోతుంది. వ్యాక్సిన్ వేసుకున్నాక 15 days వరకు పనిచేయదు, 15 days తర్వాత పనిచేస్తుంది. అది కూడా గ్లూటన్ వ్యాక్సిన్ మాత్రం 100% పనిచేయదు. వ్యాక్సిన్ అయితే వేసుకోవాల్సిందే, కానీ దాంట్లో అది కొన్ని దానిలోకే పనిచేస్తుంది, కొన్ని దానిలో పనిచేయదు. కాబట్టి మీరు దాని తగ్గట్టు మళ్ళీ మెడిసిన్స్ వచ్చిందని సపరేట్ పెట్టి సిక్ ఏదైతే అవుతుందో దాన్ని మందలు కాకుండా పక్కన పెట్టి దానికి కావాల్సిన ట్రీట్మెంట్ ఇచ్చుకుంటా లివర్ టానిక్, కాల్షియము అవి తినకుంటే దానికి తగ్గట్టు ఈ టానిక్లు మీరు వాడితే ఈ ప్రాబ్లం లేకుండా పోతుంది. ఈ చనిపోవడం అనేది తగ్గిపోతుంది. తర్వాత నేను ఫస్ట్ ఇంటెన్షన్లో పెట్టిన సెమీ ఇంటెన్షన్ ఎందుకు పెట్టానంటే గొర్రె ఖచ్చితంగా ఎంత వాక్ చేస్తే అంత హ్యాపీగా ఉంటుందండి. మీరు ఊగే నేను ఇంట్లో 3 పూట్ల పెడుతున్నా, షెడ్లోనే పెడుతున్నా కదా, దానికి ఏం ప్రాబ్లం ఏంటంటే గొర్రె ఎంత బయట హెయిర్లో ఎంత తిరిగితే అంటే హెయిర్లో ఎంత తిరిగి ఎంత వాక్ చేస్తే అంత హెల్తీగా ఉంటుంది. నేను తెలియక ఫస్ట్ నేను చేసిన తప్పు ఏంటంటే నేను తెచ్చిన 120ని నేను షెడ్లో పెట్టాను, తెచ్చి మేపు పెట్టి పోసేవాళ్ళము. నాకు తెలియదు. నేను బుక్స్ చదివాను కానీ అంత వాళ్ళంతా ఇంటెన్షన్లు ఉంటాయి అని వాళ్ళు చెప్పారు. కానీ నేను నా వాళ్ళ విషయాలేమో నాకు తెలియదు, కానీ నా విషయంలో మాత్రం గొర్రె ఫర్ డే మినిమం 8 to 10 hours బయట తిరిగితే ఇది హెల్తీగా ఉంటుంది. ఎంత తిరిగితే గొర్రె అంత బాగుంటుంది. లేదు నేను ఇంటెన్షన్లో పెట్టి అన్నీ ఇస్తున్నా కదా, నేను టైంకి ఫుడ్ ఇస్తున్నాను, టైంకి వాటర్ ఇస్తున్నా, తర్వాత దానికి కావాల్సిన మెడిసిన్స్ కూడా నేను టైం టు టైం వాడుతున్నా కదా అని మీరు అనుకుంటే కాదు. ఈ విషయంలో మాత్రం నేను పర్టికులర్గా చెప్తున్నాను. మీరు గొర్రె ఫామ్లో మీరు ఎవరైనా పెట్టాలనుకుంటే మాత్రం ఇంటెన్సిటీ అనేది మానేసి సెమీ ఇంటెన్స్ పెట్టుకోండి. లేదా మీరు బయట కంప్లీట్గా నేను అసలు సెమీ ఇంటెన్షన్ కూడా కాదు, కంప్లీట్ నేను బయటనే వెతుక్కుంటాను, ఊరికే తెచ్చి ఎక్కడో ఆపుకుంటా గుట్ల మీద అంటే అది మీ ఇష్టం. అది నేనైతే మాత్రం సెమీ ఇంటెన్స్ ప్రిపేర్ చేయమని చెప్తాను. ఎందుకంటే ఒకటి అది బయట వాతావరణంలో తిరగాల, అట్ ది సేమ్ టైం ఏంటంటే బురదుండకూడదు, ఫ్రీగా తిరగాల గాలిలో, దాని ఇష్టం వచ్చేది తిరగాలి అది విషయంలో. అలా నేను ఏదో పొలాల్లో వదిలిపెట్టమని కాదు, ఏదో రోడ్డు మీద అయినా సరే అది ఏం తినకుండా సరే కనీసం ఒక 5 hours అన్నా వాక్ చేయాలి. అది దాని గుణం ఏంటంటే గొర్రె అనేది బయట పోయి తిరిగి వచ్చి గాల్లో తిరిగి వచ్చి నువ్వు మేపు పోయండి తిని హ్యాపీగా పడుకుంటుంది. కానీ మేము కంప్లీట్గా లోన పెడితే మాత్రం ఇది వర్కౌట్ కాదు. జీతాలు కూడా ఎవరైతే ఉన్నారో జీతాలు నాకున్న వర్కర్స్ ఇద్దరు కూడా ఎలా ఉన్నారంటే వాళ్ళు కంపల్సరీ బయట తీసుకుపోతారు. మ్యాక్సిమం వీలైనంత వరకు బయటికి తీసుకుపోయి తినిపించడానికి ట్రై చేస్తారు. ఇంకా లేని పక్షంలో అంటే వర్షాకాలం ఉండదు, అప్పుడు మాత్రం కంపల్సరీ వాళ్ళు పెట్టి స్టాండ్లు పెట్టి పోస్తారు. నేను చెప్పకపోయినా చేస్తారు. కానీ గొర్రె అనేది బయట తిరగాల, ఖచ్చితంగా గాలికి తిరుగుతూనే నువ్వు తీసుకుపోయి తినకపోయినా తింటుంది ఖచ్చితంగా. గొర్రె అనేది బయటికి పోయిందంటే ఒట్టి పులైనా తిని కడుపు నింపుకొని వస్తుంది, అంతే. దాని హ్యాబిట్ అది. లేదు నేను ఇంట్లోనే పెట్టి మేపుతా అంటే అది మీ ఇంట్రెస్ట్. అది నేను కాదని కనుక దానివల్ల అయితే యూస్ఫుల్ అయితే ఉండదు. యూస్ఫుల్ ఉంటుంది కానీ 100%లో 1%, 10%, 20% యూస్ఫుల్ ఉంటుంది. కానీ నువ్వు దానివల్ల గ్రోత్ అయితే అంటే నువ్వు అనుకున్న టైంకి గ్రోత్ అయితే కాలేవు. నేను ఫేస్ చేసిన కాబట్టి చెప్తున్నాను. ఫస్ట్ నేను ఇంటెన్షన్లో పెట్టినప్పుడు నేను చేసిన పెద్ద ప్రాబ్లం ఏంటంటే నేను ఇంట్లో పెట్టి మేపడం, షెడ్లోనే పెట్టి మేపడం వల్ల చాలా ప్రాబ్లం ఫేస్ చేశాను. లేబర్ ప్రాబ్లం ఫేస్ చేశాను. తర్వాత అవి ఎంత తిన్నా కూడా పాలు వచ్చేది కాదు, దానిలకు పిల్లలు పాలు అయ్యేవి కాదు. మళ్ళీ తర్వాత నేను ఒక 8 months తర్వాత నాకు అర్థం కాక ఏంటి అని తెలియక అందరుండి లేదు ఇది కంపల్సరీ చూడు అట్లా ఒక 6 నెలలు అంటే నేను బయటికి పంపించాను. బయటికి పంపించాక గొర్రెలు బాగా
బాగా అయినాయి. తర్వాత ఇప్పుడున్న నాకున్న స్టాక్ 370. నేను తెచ్చింది 120. 120లో 3 ఇయర్స్ నేను ఫీమేల్స్ ఒకటి పెట్టుకున్నాను. మేల్స్ నేను ప్రతి ఇయర్ 100 దగ్గర 100 నుంచి 120 దాకా అమ్మాను. అవి నా జీతాల ఖర్చు వెళ్ళాయి. నాకున్న ఫీమేల్స్ అన్నీ నాకు నా నేను పెట్టిన ఇన్కమ్, నాకు వచ్చిన ఇన్కంలో ఈ ఫీమేల్స్ ఒకటే. నాకు ఆ ఫీమేల్సే నాకు ఇప్పుడు 320 330 ఉంటాయి ఈ ఫీమేల్స్. మేల్స్ వచ్చేసి ఇప్పుడు నా దాంట్లో చిన్నపిల్లలు అవన్నీ కలిసి ఒక 30 ఉంటాయి. అంటే నేను 370లో నావి ఒక 30 మేల్స్ తీసేసిన 330 340 దాకా నాకు అక్కడ ఫీమేల్స్ ఉన్నాయి. నేను తెచ్చింది 120. ఎవరి ఇయర్ నేను ఒక 120 దాకా అమ్మాను నేను. దీన్ని బట్టి మీ క్యాలిక్యులేషన్ చేసుకోండి. ఇయర్లీ నేను 2 జీతాలను పెడతాను. ఒక్కొక్క జీతానికి 2 లక్షల జీతం ఇస్తాను. ఇవన్నీ పోగా నాకు ఫీమేల్స్ మిగులుతున్నాయి. దీన్ని బట్టి ఇది ప్రాఫిట్లో ఉందో లాస్లో ఉందో అనేది మీరే డిసైడ్ చేసుకోండి. నాకు తెలిసినంత వరకు అయితే మీరు సెమీ ఇంటెన్షన్లో పెట్టి చేసుకుంటే 100% సక్సెస్ అవుతారు. లేదు నేను ఇంటెన్షన్లో పెట్టి మేపుకుంటా అంటే అది మీ ఇంట్రెస్ట్. దాన్ని నేను చెప్పను. మీ వ్యక్తిగత మీ ఒపీనియన్ నేనైతే మార్చలేను. నా ఒపీనియన్ అయితే గొర్రె బయటికి పోయి తిరిగితే వచ్చి ఇంట్లో షెడ్లో పడుకుంటే 100% నువ్వు గెయిన్ అవుతావు. లేదు నేను పెట్టులో పెట్టుకుంటా అంటే అది మీ వ్యక్తిగత విషయం. ఇప్పుడు నేను పిల్లల గురించి చెప్తాను. నా కాడ ఎవరి ఇయర్ దగ్గర ఇప్పుడు నా షెడ్లో దాదాపు 70-80 పిల్లలు ఉన్నాయి. ఈ 80 పిల్లలకు 80 పిల్లలకు పొద్దున 8 o'clock 8:30కి బయటికి వెళ్ళిపోతాయి పెద్దవన్నీ. పోయినాక పిల్లలకన్నిటికీ నేను స్టాండ్లో పెట్టి మళ్ళీ మేపు పోస్తారు జీతగాళ్ళు. ఒక రూమ్లో ఒక 2-3 డబ్బాలు పెట్టి పోస్తారు. తినేవి తింటాయి. ఈరోజు కాకపోయినా రేపు ఎల్లుండో అవి తినడం మొదలు పెడతాయి. అవి తినట్లేదని పోయకుండా ఉండడం అంటే అది పుట్టిన వెంటనే తినవు. పుట్టినాక ఒక 10-15 days తర్వాత తినడం స్టార్ట్ చేస్తాయి. ఆ లోపల పెద్దవి తినుకుంటుంటాయి. దాంతోపాటు ఇవి కూడా చూసి తింటుంటాయి. వీలైనంత వరకు పచ్చిగడ్డి పిల్లలకు అలవాటు అయినంత వరకు పచ్చిగడ్డి పెట్టండి. పచ్చిగడ్డి తర్వాత ఒట్టిగడ్డి కూడా తింటాయి. ఆటోమేటిక్గా ఒట్టిగడ్డి తింటాయి. తర్వాత ఈ పిల్లలకు పుట్టిన వెంటనే ఒక 2-3 రోజుల తర్వాత కొన్ని రోగాలు వస్తాయి. దానికి మెడిసిన్స్ తీసుకుని దాని తగ్గట్టు ఆ మెడిసిన్స్ అన్నీ ఇచ్చేస్తే అది తగ్గిపోతుంది. వీళ్ళు యాక్చువల్గా ఇక్కడ ఉన్న వీళ్ళు ఏమంటే పిల్లి రోగం అని వస్తుందంటారు. పుట్టినాక 3 days 2 days స్టార్ట్ అవుతుంది ఆ రోగం. ఒక టానిక్ తాపుతారు. టానిక్ తాపితే అది 3 days కంటిన్యూగా ఆ టానిక్ తాగడం వల్ల తగ్గిపోతుంది. అది నాకు తెలిసినంతవరకు 60% దానికి వస్తుంది. 50% వచ్చే ఛాన్సెస్ ఉన్నాయి. అది ఎందుకో మళ్ళీ పాలు ఎక్కువ తాగడం వల్లనో ఆ ప్రాబ్లం వస్తుంది. అది అంటే పాలు తాగి సరిగా ఆరగకపోవడం వల్ల ఆ ఫీలింగ్ వాళ్ళైతే అలా అంటారు. నాకైతే దాన్ని నేను స్టడీ చేయలేకపోయాను. అంటే అది మనతో మాట్లాడలేదు కదా, అది ఎట్లా అని తెలియదు. కానీ అదైతే నా దాంట్లో కూడా వచ్చింది. నేను ట్రీట్మెంట్ అది టానిక్ తాపి కంట్రోల్ చేస్తాము. తర్వాత వీక్లీ 2 times నేను లివర్ టానిక్ తాపుతాను. వీక్లీ 2 times కాల్షియం తాపుతాను పిల్లలకు కూడా. దీనికి గొర్రెలకు ఏమేమి దాన్ని ఇస్తున్నానంటే నేను గొర్రెలకైతే పర్టికులర్గా అయితే నేను ఎప్పుడు ఇవ్వను అండి. ఓన్లీ వర్షాకాలం మాత్రమే ఇస్తాను. స్టాండ్లో పెట్టి షెడ్లో పెట్టి వర్షాకాలం 4 నెలలు మాత్రం నేను ఫీడింగ్ ఇస్తాను. మిగతా అదే ఆ వర్షాకాలం దాటినాక మిగతా మంత్స్ అంతా నేను కంప్లీట్ బయటనే తినేసి వస్తాయి. సిక్కునేది ఒకటి పక్కన పెట్టి ఫీడింగ్ ఇస్తాను అంతే. పిల్లలకు అంటారా, పిల్లలకు అదే నేను సూపర్ నేపియర్ అట్లాంటివి ఏం లేదు. రెజల్యూషన్ ఒక ఎకరం నాటాను. ఔష ఒక ఎకరం నాటాను. వర్షాకాలం తెచ్చి వర్షాకాలం కాదు పిల్లలు ఉందంటే ఈ పచ్చిగడ్డి కడతారు. పొద్దున పూట ఒక పూట ఔషానన్నా లేకుంటే రెజల్యూషన్ అన్నా కడతారు. రెండు ఉంటే 2 కడతారు. ఒకటి ఉన్నా 1 కడతారు. ఒకవేళ ఒక పూట అది కట్టి రెండో పూట పొట్టు పోస్తారు. బుడ్డలాగా కానీ శనగపొట్టు కానీ మినుపొట్టు కానీ కందిపొట్టు ఈ 3 నేను ఖచ్చితంగా తోలుతాను. ఎండాకాలం ఎట్లా అంటే నాకు పొలాలు ఉన్నాయి, మా సొంత పొలాలే, దానిలో వేస్తాము. అవే తోలి మేము వామ్ వేపించి పెడతాను. ఇంకా ఒక పూట ఇవి ఇస్తాను పిల్లలకు కూడా. ఈ బుడ్డలా కన్నా లేదంటే మినుపొట్టు కందిపొట్టు అన్నా శనగపొట్టు అన్నా ఈ 3 నేను ఒక పూట ఇస్తాను. ఒకవేళ గొర్రెలకు మాత్రం వర్షాకాలం 4 నెలలు ఈ శనగపొట్టు కందిపొట్టు మినుపొట్టు బుడ్డలాకు ఒకరోజు బుడ్డలాకు శనగపొట్టు వేస్తే నెక్స్ట్ రోజు మినుపొట్టు శనగపొట్టు వేస్తాను. అంటే రోజుకు 2 times పెడతాను. ఒక పూట అది పెడతాను, ఒక పూట ఇంకోటి పెడతాను.
నెక్స్ట్ డే మళ్ళీ ఈ 2 ఉండకుండా ఇంకో 2 మారుస్తాను. అట్లా ఆ 4 నెలలు నేను ఇట్లా మేపుతాను. తర్వాత ఎండాకాలం వస్తుంది, తర్వాత వర్షాకాలం తగ్గిపోతుంది. ఇంకా నేనైతే ఏం దాన పెట్టానండి. నేను షెడ్లో పెట్టి అయితే పర్టికులర్గా ఇంకా పొట్టు గిట్ట అయితే ఏం పోయాను. బయట పోయి తినేసి వస్తే పడుకుంటాయి అంతే. వర్షాకాలం మాత్రం నేను పొట్లు పోస్తాను. పిల్లలకు మాత్రం ఓ రోజు 2 పూటలు ఖచ్చితంగా పెడతాము. పొద్దున తోలిన వెంటనే అంటే పిల్లల నుంచి తల్లును సపరేట్ చేస్తేనే, తల్లుల కాంచి పిల్లలు సపరేట్ చేస్తేనే ఎడ్యులేషను కడతారు. ఒక సెట్లో అవి కడతారు. అవి తినేసి ఒక 2 అవర్స్ ఉన్నాక నేను మళ్ళీ ఇంకో సెట్లో వచ్చేసి అవశాఖ కడతారు, దాంట్లోకి తోలుతాను. అవి తినేస్తాయి. అవి తినాక మళ్ళీ సాయంత్రం 3 గంటలకు అప్పుడు పొట్టు పోస్తాను. ఏదో ఒకటి పిల్లల్ని బట్టి ఎంత కావాలంటే అంత పోస్తాను. తిని నీళ్ళు అవుతాయి. వచ్చాక మళ్ళీ తల్లుల కాడ విడిచిపెడతాను. అలా చేస్తానండి పిల్లలది ఫుడ్ విషయం అయితే. నా ఫామ్ మొత్తం ఒక 30 సెంట్లు ఉంటుందండి. 30 సెంట్లో 30 x 60 వెడల్పుతో ఒక షెడ్ వేసాను. మిగతా అంతా కాంపౌండ్లో ఉంటుంది. ఇంకా పొద్దుగులు వర్షం పడితే షెడ్లే కొడతారు. వర్షం పడకపోతే ఖాళీ స్థలంలో వదిలిపెడతారు. తిరుగుతూ ఉంటాయి. అంటే పిల్లలు లోన తినొచ్చు, బయట తల్లకాడ ఎగురుతుంటాయి. షెడ్లు వర్షం పడినప్పుడు నా షెడ్లు ఒకటే షెడ్డే 3 పార్ట్లో డివైడ్ చేశాను. దాంట్లో సగం 3 డివైడ్ చేసి, అంటే ఒకటే దాంట్లో తోలడం వల్ల తొక్కుని చచ్చిపోతాయి అన్నమాట. అందుకు ఒకటే షెడ్ 3 పార్ట్లు చేసి 3 భాగాల్లో తోలుతారు. తోలేటప్పుడు కూడా ఏ తల్లి ఏ పిల్ల దాంట్లోకి పోయేటట్టు చూసుకుంటారు. అది వర్షం పడుతుందంటే లోనికి తోలుతారు, లేదంటే బయటనే ఉంటాయి. వర్షం పడినప్పుడు మాత్రం షెడ్లో తోలుతారు. మిగతా ఎన్ని రోజులైనా సరే కాంపౌండ్ వాళ్ళలో తిరుగుతుంటాయి. షెడ్డు ఖర్చు అనేది మీరు డిపెండ్ అయిన మెటీరియల్ మీద ఉంటుందండి. నేనైతే నా షెడ్ ఖర్చు 6 లక్షల దాకా వచ్చింది. కళ్ళం కాంపౌండ్ వాళ్ళు అవన్నీ కలిసి ఒక 6-7 లక్షలు వచ్చింది. మొత్తం నేను ఈ కన్స్ట్రక్షన్ మీద నేను 13 లక్షల దాకా పెట్టానండి మొత్తం. కానీ అంత అవసరం లేదు. నేనేంటంటే ఉండిపోతుంది పర్మనెంట్ పెట్టాలని కాదు. బట్ నేనేంటంటే ఆ రోజు మా సొంత స్థలమే అనే ఉద్దేశంతో నేను అంత ఖర్చు పెట్టుకున్నాను. షెడ్లు మీరు వేసుకునే దాని మెథడ్ బట్టి గొర్రెలు తడవకుండా వేసుకుంటే అది మీ ఖర్చు మీద డిపెండ్ అయి ఉంటుంది. నాకున్న షెడ్ అయితే ఇప్పుడున్న పొట్టేళ్లకు, ఇప్పుడున్న గొర్రెలకు అన్నిటి కలిపి 60 అడుగులు పొడవు ఉంది, 30 అడుగులు వెడల్పు ఉంది. దాన్ని 3 పార్ట్లు చేశాను. దాంట్లో షెడ్ అది. కాంపౌండ్ వాళ్ళు వచ్చేసి మొత్తం 30 సెంట్లు ఉంటుందండి. 30 సెంట్లో మొత్తం ఇదల్లా ఉంటాయి, గొర్రెలు కానీ షెడ్ కానీ ఉంటుంది. నా ఒపీనియన్ ఏంటంటే మీరు పోయి 100% దాని మీద ఫోకస్ పెడతా అంటే దీంట్లోకి దిగండి. ఎవడో ఏదో వచ్చి చేస్తారు, ఎవరో జీతగాడు చేస్తాడు, ఎవరో పనుడు వచ్చి చేస్తాడు, నేను కూర్చొని తింటా అంటే రావద్దండి. ఎందుకంటే నిన్ను చూసి 10 మంది నేర్చుకుంటారు. ఆ 10 మంది నువ్వు చేసే దాన్ని డిపెండ్ అయ్యి వాళ్ళు దాని మీదకి వెళ్తారు. నేను వాళ్ళు రాకపోయినా నేను చేయగలను, దీన్ని చేసుకుంటాను అంటే దీంట్లోకి రండి. నా అనుభవం ఏంటంటే నువ్వు చేసుకుంటే నష్టమైతే పోవు, ఖచ్చితంగా నువ్వు ఆదాయమే పొందుతావు. ఈ విషయం మాత్రం నేను ఖచ్చితంగా చెప్తాను.